มณะเมตต๋า เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณ จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคน วันนี้มาปะกั๋นในเจ๊าวันตี้ 3 เดือนกรกฎาคม พุทธศักราช 2569 เดือน 10 เหนือแฮม 4 ค่ำ ในนี้ เฮาต้านตังหลายได้เดินตางมาเกิ่งปี๋แล้วเน่อ ศรัทธาตังหลาย ในปี๋ 2569 นี่ เดี๋ยวนี้เข้ามาเกิ่งปี๋คือ 6 เดือนกับ 3 วัน วันนี้ละ ก็เหลือเวลาแถมเกิ่งปี๋ คือ 6 เดือนบ่เต๋ม ตี้จะครบปี๋ 2569 จะว่าปี๋ใดก็ต๋าม ตั้งแต่ปี๋ 2400 มาจ๋นเถิงปี๋ 2569 ในวันนี้ก็ต๋าม หรือปี๋อื่นๆ ก็ต๋าม มันก็ย่อมมี 365 วัน มีอยู่ 12 เดือน มีอยู่ 12 เดือน แต่ละเดือนก็มี 30 วัน 30 วัน บวกลบคูณหารแล้ว ตังหลายเหล่านี้ก็ถือว่ามันเป๋นสิ่งตี้ธรรมชาติได้สร้าง ธรรมชาติได้ดำเนินก๋านเกี่ยวกับก๋านบริหารเวลาของทักษะ หรือทักษาของธรรมชาติ เฮาต้านตังหลายก็จะต้องเวียนวัด ผลัดหมุนเวียนเปลี่ยนไป จากวันเป๋นเดือน จากเดือนเป๋นปี๋ เยียะเยียะ ก็จะไปกั๋นเรื่อยๆ ในศุกร์ตี้แล้วตี้ผ่านมา อาตมาภาพก็ได้นำเอาพระธรรมเตสนา หื้อเตสน์หื้อต้านตังหลายฟัง มันเป๋นธรรมเกี่ยวกับจะต๋าปี๋ จะต๋าเดือนของผู้ตี้เกิด แต่ละปี๋ แต่ละปี๋ แต่ละเดือน แต่ละเดือนไป เป๋นตี้บัวละมวลละ มากึ๊ดใจ๋เถิงว่า ในแต่ละปี๋ แต่ละเดือน แต่ละวันของปี้น้องเฮาต้านตังหลาย ก็มักจะมีก๋านแป๋งพระเจ้า แล้วก็มีก๋านอบรมสมโภชพระเจ้า องค์ใหม่องค์เก่า องค์ใหญ่องค์น้อย ตี้ได้ปากั๋นกึ๊ดสร้างห้างแป๋งไว้ แล้วก็ปากั๋นส่งเสพยังพุทธรูปปิมปาตังหลายเหล่านั้น ก็มากึ๊ดใจ๋ว่า เอ๊ะ ก๋านอบรมสมโภชพระเจ้าก็ดี พระธาตุก็ดีเนี่ย เปิ้นจะเตสนาธรรมสามผูกเป๋นหลัก มันมีปฐมสมโภช พุทธาภิเษก แล้วก็ธรรมจักรกัปปวัตตนสูตร แต่ก๋านเตสน์ธรรมตังหลายเหล่าเนี้ย มันเตสน์ในเวลาดึกเกิ่งคืน บางเตื้อบางทีผู้ฟังใค่หลับ บางเตื้อบางทีบางครั้งคนเตสน์ใค่หลับ มันจึงบ่ได้อรรถรสและบ่ปอฮู้เรื่องราวของธรรมตังหลายเหล่านั้น สักแต่ว่าเป๋นธรรมตี้เปิ้นนิยมใจ๊ในก๋านพุทธาภิเษก หรืออบรมสมโภชเจติยะธาตุเจ้าก็ดี อบรมสมโภชพระเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยก็ดี นั่นน่ะ มันทำหื้อหลายท่านฟังดีถี่ถ้อยตี้ฮู้เรื่องก็มี ขันติปารมีธรรม ก๋านเจ็บปวดร่างก๋ายมันไปบ่เถิงจุดนั้นก็มี ก็จึงกึ๊ดใจ๋ว่าน่าจะเอามาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ฟัง เปื้อจะได้ฮู้เรื่องราวในเนื้อหาสาระของพระธรรมเตสนานั้นๆ วันนี้ก็จึงได้นำเอาธรรมเตสนาปฐมสมโพธิ ถ้าไปอู้กับคนบ่าเก่า อายุตั้ง 70 ขึ้นไปเนี่ย ต้องอู้ว่าธรรมปฐมสัมโพธิ ก็คือปฐมสมโพธิ คนเฒ่าบ่าเก่าอ่านต๋ามตั๋วเมือง ปฐมสัมโพธิ เฮาต้านตังหลายในคนสมัยใหม่ก็อ่านว่าปฐมสมโพธิ มันอันเดียวกั๋นนะ แต่ว่าฮ้องคนละอย่าง ฮ้องคนละอย่างบ่ได้ ปฐมสัมโพธินี่ฮ้องต๋ามตั๋วหนังสือเมืองตี้เปิ้นเขียนไว้ ปฐมสมโพธิ อ่านต๋ามตั๋วหนังสือไทยตี้เปิ้นเขียนเอาไว้ เนื้อหาสาระของพระธรรมเตสนาผูกนี้ จักเป๋นไปในทิศตางใด ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบ แล้วก็ปากั๋นสดับพระธรรมเตสนาผูกตี้จื้อว่าปฐมสมโพธิ หรือปฐมสัมโพธิ เป๋นเวลาอันควรสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันทามิ สิระสา พุทธคุณัง ธัมมคุณัง สังฆคุณัง มังคะละมุตตะมัง เอโส โน สัทธา กะโต โลกานุกัมปัง อุปาทายะ เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นครูผู้ผาเสริฐล้ำเลิศ ยิ่งกว่าโลกโลกา ต๋นอันได้ตรัสผญาสัพพัญญูตัญญาณ อันจักโผดแก่สัตว์โลกสงสาร พระก็ได้บำเพ็งปารมีมาได้ 30 ทัศเจ้าก็ต้วนเตียว ไปมาในวัฏสงสาร ตราบเต้าเถิงจาติอันเป๋นพญาเวสสันตรราช ก็ยังได้หื้อมหาตานเป๋นอันมากนัก คือว่าได้สละลูกและเมีย ตังเข้าของราชสัมปติ เป๋นตานแผ่นดินตานก็มาสนั่นหวั่นไหวไปมา สมุทรคงคาก็มาควงเขือกเยือกตี้ฟอง ควรหนังหัวปองสยองเกาเส้น ปอขนลุกแล้วเจ้าก็หนีออกไปบวชบำเพ็งปารมีธรรมในป่าหิมพานต์นะ ก๋านว่าเสี้ยงอายุแห่งต๋นแล้วก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสาก็มีแล ตี้นั้นเตวบุตรเตวดาอินตาพรหมยมราชตังหลาย อันตั้งอยู่ในหมื่นโลกจักรวาลนะ ก็มาผสมจุมนุมกั๋น อันมีต้าวมหาพรหมเป๋นเก๊าเป๋นประธาน แล้วก็ปากั๋นเข้าไปสู่ในเสตุวิมานปราสาทแห่งสัปปุริสะเจ้า แล้วก็ปากั๋นไหว้นบคบยำ ก็กล่าวกำอาราธนาว่าดังนี้ สัมปติสังมิทธาปารมีโย อเสสะโต ทะนาทาเนนะ อัตตโน สัมโพธิปาปุณาติ สติมหาปุริสะเจ้าต๋นมีเปียรอันมาก บ่น้อยมากนัก เจ้า ส่วนว่าตานะปารมีธรรม 30 ทัศก็ได้บำเพ็งแล้วอันนึ่ง เจ้ากูใค่หื้อเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ผู้ข้าตังหลายก็ขออาราธนาลงเมื่อเกิดในโลกไตรสงสารแล้วก็ปกป่าวขานบอกเล่าหื้อสัตว์โลกหนุ่มเฒ่าได้ตื่นได้มา ดูดกิ๋นน้ำใจ๋ใค่หื้อจื้นใจ๋ บ่ฮู้แก่เฒ่าชรา คือว่ามหาอมตะเนรปาน ขอเจ้ากูลงเมื่อเกิดในเมืองคนนั้นเต๊อะ ตี้นั้นมหาปุริสะเจ้าก็มาพิจารณาเล่าเล็งญาณยังอาก๋านต่างๆ นานาตี้จักลงมาเกิด ว่าจักผาเสริฐมากล้ำเปียงใด มีต้นว่าสัมปติ สมฤทธีเป๋นดี มีเข้าของเงินคำ คนตังหลายบ่ฮู้ คนตังหลายบ่ฮู้ผิดเถียงกั๋นนา ผิดจากเวรกรรมตังห้า อันนึ่งจุมปูทีปก็มีฝนหลั่งถั่งตกลงมา เยียะหื้อแผ่นดินจุ่มเย็น บ้านเมืองจ๋ำเริญไปโดยข้าวน้ำโภชนะอาหาร บ้านเมืองน้อยเมืองใหญ่ก็หากเต๋มไปโดยคนและแม่ไก่ล่าเติงกั๋น อันนึ่งก็เล็งดูยังขกุลป้อแม่แห่งตน จักลงมาเกิดนั้นว่าจักบัวละมวลดี ประกอบไปโดยสัมมาทิฏฐิ ประกอบไปโดยปารมีธรรมอันได้บำเพ็งมาตั้งแต่อดีตชาติ ประก๋านนึ่งอายุแห่งคนตังหลายหากว่ามั่นยืนยาวตั้ง 120 ปี๋เถิง 100,000 ปี๋ดังอั้น พระพุทธเจ้าก็บ่ลงมาเกิดเตื้อแล ก็โดยเหตุอันใดจา ผู้มีปัญญาเปิงฮู้ดังนี้เต๊อะ ในเมื่อคนมีอายุยืนยาวมากนักดังอั้น ปาปกรรมแห่งคนตังหลายมีแน่นหนาแม่นว่า ฮู้สัจธรรมตังสี่แจ้งนัก เขาก็บ่สลดสังเวชใจ๋ เต้ามัวเมาอยู่กับกามกิเลสตัณหา เหตุว่าชราเปียธิมรณาบ่ปรากฏแก่คนตังหลายเตื้อ เปื้ออั้นแลแม่นว่าพระพุทธเจ้าจักสำแดงยังอริยสัจธรรมตังสี่ดังอั้น เขาก็บ่เข้าใจ๋ ก็ยังสงสัยว่าอันใดเป๋นอนิจจัง อันใดเป๋นตุ๊กขัง อันใดเป๋นอนัตตานั้นจา เหตุว่าอายุเขายืนยาว บ่ฮู้แก่เฒ่าชรา ตุ๊กขังบ่ปรากฏแก่เขาสักเตื้อ เปื้ออั้นแล เหตุดังอั้นพระพุทธเจ้าจักลงมาเกิด ก็จึ่งเล็งดูยังอาก๋านต่างๆ และได้เล็งดูยังแม่แห่งตน กันว่าลงมาเอาปฏิสนธิกำเนิดก็ได้ 10 เดือนบัวละมวลแล้ว กันว่าประสูติออกมาได้ 7 วัน ผู้เป๋นแม่แห่งตนก็จักต๋ายไปดังอั้นแล พระพุทธเจ้าก็มีความเมตตากรุณา ฮู้อาก๋านแห่งแม่ตนแล้ว ได้ฮู้สภาวะอันคนตังหลายดังนี้แล้ว เหตุดังอั้น ก็จึงจักลงมาเกิดเป๋นพระสัมมาสัมพุทธเจ้าแล กันว่าพิจารณาได้ฮู้ยังอาก๋านต่างๆ ดังนี้แล้ว ก็ฮับกำปฏิญาณแห่งเตปะไท้ตังหลายหั้นแล ตี้นั้นเตปะไท้ตังหลายฮู้แล้วว่าเจ้าฮับ เอากำอาราธนาแล้วก็ปากั๋นอำลา คืนไปสู่ยังตี้อยู่แห่งใผมันก็มีหั้นแลนา ตี้นั้นมหาสัตว์เจ้าก็จุติจากจั๊นฟ้าลงมาเกิดโลกลาเมืองคน มาเอาปฏิสนธิก๋ำเนิดในต๊องแห่งนางผู้ผาเสริฐสรีมหามายาอัคคเตวีแห่งพญา ต๋นจื้อว่าสรีสุทโธทนะมหาราชา ก็มีวันนั้นแล สาเตวี อันว่านางสรีมหามายาน้อยนาฏได้ฝันประหลาดว่าได้ปะปบยังจ๊างเผือกแก้วกับนางได้ทำตรงกับพระแล้วได้ 10 เดือน ก็พาสูตรบุตตาในปันนาป่าใหญ่ลุมพินี ในวันวิสาขมาส หากว่าเป๋นวันปุธเพ็ง 15 ค่ำ ยามเมื่อมหาสัตว์เจ้าเกิดนั้น ก็มีเตวบุตร มีเตวดา มีอินตาพรหมยมราชตังหลาย ก็มาไหว้นบคบยำสักการะปู๋จาเฝ้าฮักษา อยู่บ่ขาด ตี้นั้นพญาสรีสุทโธทนะก็หื้อหมอโหรามาตราย และใส่จื้อนามขานมหาสัตว์เจ้าว่าสิทธัตถกุมาร ก็มีหั้นแลนา ลำดับแต่นั้นไปปายหน้านับอ่านว่าได้ 7 วัน นางสรีมหามายาอันเป๋นมารดาก็เข้าสู่มรณา กันว่าหนอพระพุทธาตี้ไวมีอายุได้ 16 ปี๋ ก็ได้เสวยราชสัมปติเป๋นพญา และได้อุสสาราชาภิเษกกับนางยโสธราพิมปา ก็มีหั้นแลนา เอกทิวสัง ยังมีในวันนึ่งพระตี้ไวสิทธัตถกุมารก็เสด็จไปสู่สวนอุทยานดอกไม้ ก็ไปหันใส่เตวทูตตังสี่อันมีอยู่ต๋ามตี้ตางเตียว คือว่าคนแก่ คนเจ็บ คนต๋าย และนักบวช กันว่ามาสู่ยังตี้อยู่แห่งต๋น แล้วกันว่ากลางคืนมาสู่รอดก็กึ๊ดใจ๋ตอดไปมา พิจารณาถ้วนทีก็หันแม่นตี้ต๋ามธรรมว่าคนเกิดมามีตุ๊กข์ไหม้เดือดเป๋นหมาย มาเกิดแก่เจ็บต๋ายพลัดพรากป๊นจากสงสาร พระตรงญาณบุญใหญ่ก็ซ้ำมาหันใส่นางนาฏสนมอันนอนผาลมหลับอยู่ บ่อาจฮู้คิงต๋น มีอาก๋านต่างๆ นานา ก็มีความสังเวชใจ๋ พิจารณาไปถ้วนทีก็หันเป๋นตี้กองตุ๊กข์ตังมวล ก็หันสมควรตี้จักออกไปบวชบำเพ็งปารมีธรรมอันจักไขกำกับชนะอำมาตย์ว่าหื้อได้ห่าง ยังมากันทกะแล้วก็ผาลบว่าจักไปบวชหั้นแลนา อัฏฐรัตติยากลางคืนนั้นมารอดนางน้อยนาฏยโสธรา ก็ผาสูตรบุตราหน่อเนา มหาสัพปุริสะเจ้าก็คะนิงในใจ๋ว่า กูจักเข้าไปดูยังลูกกูดีกาว่าบ่ดีดังอั้นนะ ขีญากันว่ากูไปหันยังลูกน้อย และนางยอดซอยยโสธราก็เต้าเอาเจื้อกมาผูกคอ เป๋นดั่งเอาป๋อมาผูกศอก ดั่งเอาปอกมาสุบตี๋น ขีญาจักไปบวชนั้น ก็หากว่ายังยากนักหนา อุปมาดั่งราหูมากั้งบังยังพระจันทร์นา อันแจ้งไปทั่วโลกา และจักมืดไป ก็อุปมาเป๋นดั่งอั้นแต๊แลนา กันว่ารัตติยาคอนรุ่งเจ๊าเข้ามุงจักขึ้นนา สู่รุ่งอรุณ ก็ขึ้นขี่ม้าตั๋วองอาจ มีฉันนะอำมาตย์หากโตยไป เถิงตี้น้ำวังสา น้ำแม่กว้าง มีจื้ออ้างว่าอโนมานาตี ก็ปงพระโมลีคือผนวช บวชเป๋นฤๅษีอยู่ป่าอรัญญา ก็มีหั้นแลนา อันนึ่งมหาสัตว์เจ้าฝันว่ามีหนอนหัวดำมาเป๋นหมู่ มาไต่อยู่ตี้ตี๋นยะหยาบ ฝันว่ามีนกพระผาบบินมา ยังติสาตังสี่มาอยู่ตี้จิ้มไก่ นบน้อมไหว้แล้วก็กลับก๋ายเป๋นขาวไป เจ้าก็คะนิงในกึ๊ดรอดกำฝัน ว่ากูมาบวชนี้จักได้เป๋นพระแต๊ดั่งลือจา บ่แต๊ว่าอั้น ตี้นั้นนามหาสัตว์เจ้าก็ได้บำเพ็งยังตุกกะละกิริยา ปริปูรณาได้ 6 วัสสา ยามนั้นนางสุจาดาก็นำเอามายังเข้ามัธุปายาสมาเป๋นตานในวันออก 15 ค่ำเดือนวิสาขา เจ้าก็ได้ฉันยังเข้ามัธุปายาสแล้วก็ตั้งสัจจะอธิษฐานลอยตะไหลคำลงสู่แม่น้ำเนรัญชรา ว่ากูมาบำเพ็งออกบวช กูมาถือผนวชปางนี้ กันว่าจักได้เป๋นพระพุทธเจ้าแต๊ดั่งอั้น อันว่าตะไหลคำใบนี้จุ่งไหลขึ้นไปต๋ามกระแสแห่งน้ำแด่เต๊อะ ว่าอั้นแล้วก็เอาตะไหลคำใบนั้นตอดลงไปในแม่น้ำเนรัญชรา อันว่าตะไหลคำใบนั้นนาก็ไหลทวนน้ำไปหั้นแลนา อัฏฐะ ในกาละนั้นเล่ามหาสัตว์เจ้า หากได้ฮู้แล้วว่าต๋นจักได้เป๋นพระพุทธเจ้าแต๊ดั่งอั้น เจ้าก็เสด็จไปสู่ยังตี้อยู่ต้นสะหลีมหาโพธิ์ นั้นมีกิ่งก้านสาขางามมากนัก เจ้าก็เข้าไปนั่งอยู่ปื้นร่มไม้หั้นแลนา ตี้นั้นเตวบุตรและเตวดา อินตาพรหมยมราช นาคน้ำครุฑกุมภัณฑ์ กันธัพพยักขะ ก็นำเอายังดอกกันทะของหอมมาปู๋จามหาสัตว์เจ้ามากนัก ตี้นั้นก็ยังมีพราหมณ์ผู้นึ่ง มีจื้อว่าโสตถิยะพราหมณ์ ก็ได้นำเอาคาเขียวแปดก๋ำมือมาถวายเป๋นตาน พระตะหลงญาณก็ฮับเอาคาเขียวแล้วก็เอามาปูนั่งก็ได้ก๋ายเกิดเป๋นแต้นแก้วสูง 8 ศอก ก็มาฮับ ออกมาฮับยังมหาสัตว์เจ้า แล้วมหาสัตว์เจ้าก็นั่งอวยนา ไปสู่ทิศหนวันออก เจ้าก็มาพิจารณาเถิงปัจจเวกขณา อันเป๋นโบราณจารีตแห่งพระพุทธเจ้า อันจักมาตรัสฮู้เป๋นพระสัมมาสัมพุทธเจ้ามาแต่ก่อนก็มีหั้นแลนา ตัสสะ มิง ขเณ ในขณะยามนั้นก็ยังมีเสนามารบาปใบ้ผู้นึ่ง มันอยู่บนอากาศ กันมันหันมหาสัตว์เจ้าออกบวชแล้ว มันก็ไม่โขดเคืองขี ก็ใค่ว่าตี้เอิ้นกล่าวว่า ดูราเจ้าสิทธัตถะกุมาร ต้านอย่าได้ไปบวชเต๊อะ ก็ยังแถม 7 วันปายหน้า เจ้าก็จักได้เป๋นเจ้าฟ้าจักรวรรดิราชแล้วแลนา เมื่อนั้นมหาสัตว์เจ้าก็บ่ฮับเอากำแห่งมันนั้นสักอัน เต้าว่ายินดีเซิ่งอันจักไปบวชอยู่สิ่งเดียวหั้นแล ส่วนพญามารผู้ใจ๋บาปนั้นมันก็ไปตวยต๋ามมหาสัตว์เจ้าอยู่ใจ๋ๆ เมื่อมหาสัตว์เจ้ากระตำเปียรได้ 6 พรรษา เสนามารมันก็อยู่เฝ้าเมินนาน ก็เบื่อหน่าย มันก็หนีคืนสู่ยังตี้อยู่ของมันก็มีแล กันว่าพญามารหนีไปบ่นานเต้าใด มันก็มีใจ๋ร่ำเปิงเถิงมหาสัตว์เจ้าว่า สิทธัตถะกุมารหนีไปบวชว่า หื้อได้เป๋นพระพุทธเจ้าวันนั้น กูก็จักไปตวยต๋ามได้ 6 พรรษานานนัก ปอเบื่อปอหน่าย ก็บ่ได้ตรัสผญาสัพพัญญูสักเตื้อ และว่าบัดนี้จักเป๋นสันใดจา กันมีมันคะนิงใจ๋สันนั้นแล้วก็รีบหามายา พระพุทธเจ้ามันก็ได้ฮู้แล้วแล หันยังมหาสัตว์เจ้าได้ตรัสรู้แล้วก็นั่งอยู่เหนือแต้นแก้วปัลลังกา เสนามารก็กล่าวว่า ดูราสิทธัตถะ แก้วนี้นา แก้วอันนี้นา ก็หากว่าบ่ใจ้ของดีวิเศษแต่อันใด ต้านจุ่งหนีไปเร็วปานรีบเต๊อะ ต้านบ่ควรล่วงอำนาจแห่งกูได้แลนา ว่าอั้น ว่าแต้นแก้วอันนี้ก็หากควรแก่พญาเจ้ากูต๋นเดียว ต้านอย่ามานั่งอยู่เต๊อะ ตี้นั้นมหาสัตว์เจ้าก็บ่ปากบ่จ๋า ก็เต้านั่งอยู่ต๋ามปกติหั้นแล ตี้นั้นเสนามารผู้ใจ๋บาป มันก็ยินโขดไหม้นักหนา โกธามันก็สัญญาป่าวฮ้องสนั่นก้องดินดาน ว่าต้านตังหลายเหย อันเป๋นเสนามาร ยุกั๋นเข้ามาสู่จุมนุมกั๋น อาวุธใผอาวุธมันก็ควรปึงสะพึก ปึงสะเปิงกั๋วมากนัก มันก็มาถือเอายังอาวุธตังหลาย พญามารนำหน้า เสนามารว่าต๋ามหลัง เป๋นขบวนยาวได้ 12 โยจนะ อันมาขนาบข้างได้ 12 โยจนะ มีขอบฟ้าจักรวาลเป๋นแดนนา ปายบนนั้นนา 900,000 ปาย ต่างก็หมายจักไปรบผา จักไปเก๋ณฑ์ขนาบเอาแต้นแก้วปัลลังกาแห่งพระสรงญาณตี้ไปหั้นแล ยามนั้นเตวบุตรเตวดาตังหลาย ก็ได้ฮับความเดือดร้อนมากนัก ก็เต้าว่ามีแต่มหาสัตว์เจ้าต๋นเดียวอันจักมาโผด และได้ผาบมารตังหลายหั้นแล สัพเพ ยักขา กุมภัณฑะ ภูตา มาเตตาตา ในกาละนั้นเสนามารตังหลายมวลหมู่ก็ปากั๋นเนรมิตยังก๋ายะอินทรีย์ผางร้าย ควรปึดสะเปิงกั๋ว มีมือถือหอกดาบ หน้าไม้ปาดปืนไฟ และโก๋งธนู ปากั๋นโห่ฮ้องก้องสนั่นดินดาน จุมหมู่มารมากเต้า แวดล้อมมหาสัตว์เจ้า เปื้อจักกระตำร้าย มีโดยประก๋านต่างๆ นานา กั๋นว่าศาสตราอาวุธตังหลาย ก็บ่อาจจักมาก้ำก๋ายถูกต้องมหาสัตว์เจ้าได้สักอัน เขาปุ้งยังสะเนา และหอกดาบตังหลายก็กลับก๋ายเป๋นมาลา กัณฑังมาปู๋จา ปู๋จังยังพระพุทธัง พระพุทธเจ้านั้นแลนา มาลาติปติ ตี้นั้นพญามารต๋นหยาบจ๊าก็ขึ้นขี่คอจ๊างกาตั๋วใหญ่ มีจื้อไว้ว่า ติติรันตุเมขลา อันสูงได้ 640 โยจนะ มันก็ยืนอยู่เหนือคอจ๊าง ตั๋วพญามารสูงได้ 3,000 วา แล้วก็เนรมิตหื้อมีมือได้ 1,000 มือ ถืออาวุธเครื่องฆ่าพร้อมจุอันอัน แล้วก็เข้ามาสู่ยังตี้อยู่มหาสัตว์เจ้า เปื้อว่าหมายจักกระตำร้ายหั้นแล นาตังโปปันทมาลานา อสมันตะโต อุปริอาหะ ตั๋วพญามารนา ตังมาละบุคเค อันว่าเครื่องฆ่าอาวุธตังหลาย อันพญามารหากปุ้งสัตว์เข้ามานั้น หมายว่าจักหื้อถูกพระพุทธเจ้าดังอั้น ก็ซ้ำมาก๋ายเป๋นดอกไม้ดังกล่าว แต่ภายหลังเอามาปู๋จายังพระพุทธังเสียเสี้ยงแลนา อันว่าพญามารกับเสนามารอันปากั๋นหยาดยายแวดล้อมอ้อมอยู่ ได้เล็งหันพระพุทธเจ้านั่งอยู่ก๋างดอกบัว มีกงจักรแวดล้อมอุปมา เป๋นดังราชสีห์ตั๋วองอาจ พระพุทธเจ้าก็บ่ได้เกรงขามเสนามารสักอันแลนา ตี้นั้นพระพุทธเจ้าก็คะนิงในใจ๋ว่าดังนี้ ผิว่ากูมาบวชแล้ว ได้เป๋นพระพุทธเจ้าสันนี้ ก็โดยปารมีแต่ก่อนปางหลัง กูก็บ่ขาดเสียยังปารมีตัง 30 ตั๊ด และปางเมื่อก่อนก็ได้เป๋นพญาเวสสันตระ ก็ได้หื้อมาตมหาตานอันใหญ่ คือว่าได้หื้อลูกหื้อเมียเป๋นตาน ได้ปกเป่าเตื๋อนเตวบุตรเตวดาอินทราพรหมตังหลายมาอนุโมทนาหยาดน้ำหมายตานวันนั้นแต๊ดีหลี บัดนี้กูก็ได้เถิงสักขีแล้วดังอั้น ขอจุ่งมาเป๋นทิพยามารหื้อแก่เฮาแด่เต๊อะ อันว่าแต้นแก้วนี้ก็บ่ได้มาผาบแป๊ผจญยังปุคคละผู้ใดผู้นึ่งก็บ่มี แต้นแก้วอันนี้หากเกิดมาโดยบุญญาสมภารแห่งเฮาแต๊แล ในเมื่อพระพุทธเจ้าลำเปิงดูสันนั้น ส่วนอันว่าแผ่นดินนา ก็ปรากฏเป๋นดังจักมีวิญญาณ บ่ปอเนิ่นนานจ๊า ก็มีนางหนุ่มนาผู้นึ่งมีรูปอันงามมากนัก ก็หากว่าบุบุ่นออกมาแต่แผ่นดิน แล้วนางผู้นั้นก็กล่าวว่า ดูกราเจ้าต๋นมีบุญสมภารอันมากนัก อันว่าน้ำหยาดอันเจ้าได้หื้อตานวัตถุอันใดก็ดี ย่อมจักตกลงมาถูกหัวตูข้าตุ๊กเมื่อแต๊ดีหลี อิและว่าเจ้าใค่ฮู้ดังอั้น ข้าจักสำแดงหื้อดูหันจะแล ว่าอั้นนางธรณีก็สะปัดนาสะปึดปิดยังมวยผมแห่งต๋นดังอั้น ตะตา ในกาละนั้น อัศจรรย์ก็เกิดมีมากนัก คือว่าตี้ป๋ายผมแห่งนางผู้นั้นก็มีน้ำไหลออกมา เป๋นอันมากนัก เป๋นดังแม่น้ำคงคากว้างใหญ่ มีหินก้อนใจ๋ใหญ่ใจ๊สามานเต้าภูดอย ตกกิ้งลงมาต๋ามน้ำ ขจัดปัดยังหมู่มารตังหลาย หื้อได้เต้าความหงายล้มต๋ายไปเสี้ยงแล ส่วนว่าจ๊างพญามารตั๋วนั้นก็ต๋ายงาสับดินอยู่หั้นแล ตี้นั้นพญามารผู้ใจ๋บาป ก็มีอาก๋านอันสั่นทะถาบกั๋วต๋ายมากนัก ก็มาไหว้นบคบยำพระพุทธเจ้าแล้วก็กล่าวว่า นะโม เต ปุริสะสา ญะ นะโม ปุริสะสุตตะมัง เตวะกัสสะมิง นะติเต ปุติ ทุกขะเลตุวะสัทธา ตุวัง อาลาภิภูมมณี ตุวัง อนุสะเย ไสยโยตินะติเรติตะเจนติโปธิสัตโต ปัสสะยะติ ดังนี้ อันว่าข้าแด่เจ้ากูต๋นมีบุญสมภารนั้นมากนัก เจ้าก็ได้ตรัสฮู้เป๋นครูแก่โลกสงสาร ป๊นกิเลสมารอันหยาบจ๊าตังมวล มีต้นว่ากิเลสมาร ขันธมาร สังขารมาร เตวบุตรมาร เตวดามาร มัจจุราชมาร สัพพะมารตังมวล เจ้าก็ผ่าแป๊แล้วดีหลี เจ้าก็ได้ข้ามล่วงป๊นแม่น้ำอันใหญ่ มีต้นว่ากามโลก โอกทิฏฐิ โอกะโลกะวะ อวิชชา โอคะตังหลายเสี้ยงจุอันอันแล แล้วพญามารตังหลาย พร้อมโดยปริวารและเสนามารก็ปากั๋นไหว้นบคบยำพระพุทธเจ้าแล้วก็จ๋าอำลาคืนสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา ตัสสมิงคะเน ในขณะยามนั้นเล่า กันว่าพญามารผู้ใจ๋บาปหนีไปแล้วดังอั้น รังสิโย อันว่ารัศมีรังสีแห่งพระพุทธเจ้าก็รุ่งเรืองงามมากนัก เป๋นดังกงจักรแก้ว มีวรรณะแดงงามไปทั่วโลกใต้เมืองคน ลอดปายบนขอบฟ้าจักรวาลไขว้จุ ก็มีหั้นแลนา ตี้นั้นเตวบุตรเตวดาอินตาพรหมตังหลายก็ปกป่าวเตือนกั๋นมวลหมู่ หื้อเข้ามาสู่พระศาสดา เอาของมาปู๋จา มีต้นว่าจ้อตุงดอกไม้ของหอม น้ำมันติ๊บน้อมมาสักการะปู๋จามหาสัตว์เจ้าแล้วก็กล่าวพร้อมกั๋นว่า ไจยะมังกะละ ไจโยมังกะมาลังหังโหติ พุทธะ พุทเทกายังสวัสติ ไจโย บัดนี้มหาสัพปุริสะเจ้า ก็ได้ผ่าแปรแล้วยังหมู่มาร สัพพะมารมวลหมู่ก็ป้ายหนีไปก๊านแก่พระพุทธเจ้าแล้ว และตี้นั้นมหาพรหมก็เอายังฉัตรมากังก๋างพระพุทธเจ้า อินตาเตวดาตังหลายก็ปากั๋นมาเป่าหอยสังข์และดีดพิณปู๋จาคุณพระพุทธเจ้าก็มีหั้นแล บ่เต้าแต่นั้น ต้าวจตุโลกบาลตังสี่ก็ถือเอาดาบสะหลีกัญไชยเฝ้าอยู่ติสะตังสี่ แล้วเตวดาตังหลายอันอยู่หมื่นโลกจักรวาล และโลกธาตุตังมวลก็จักจวนกั๋นมาจุมนุมเล่นมหรสพดุริยะดนตรีต่างๆ นานา ตั้งแต่ปื๊นดินตราบเถิงมหาพรหมโลกปู๊นอยู่บ่ขาดสายก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าผ่าแป้แล้วยังหมู่มาร พระตรงญาณก็กึ๊ดขวาดฮู้ยังปุพเพนิวาสานุสติญาณ จื้อว่าได้ยังผญา ฮู้ยังจาติอันได้เกิดมานั้น ถัดแต่นั้นในปัจฉิมยามก็ได้ฮู้แล้วตั้งแต่แรกเกิดตราบต่อเต้าเถิง ได้แต้นแก้วและตรัสผญาอันเป๋นตี้สุดด้อย และได้ปลงลงผญาในก๋านปัจจญา ตังหลายได้ 16 เป๋นอาจิณแห่งพระพุทธเจ้าตังหลายนั้นแล ได้ระนึกอนุโลมมีต้นว่า อวิชชา จรา มรณะ ได้ร่ำเปิงหันยังปฏิจจสมุปปาท แล้วก็เข้าไปสู่สัมปติสุขอันมากได้ 100 โกฏิ ก็นั่งอยู่มั่นกุงดีแลนา เมื่อนั้นนา เมื่อนั้นนา เจ้าก็ลุกจากตี้นั่งไปยืนอยู่ตี้นึ่ง เจ้าก็เล็งดูยังแต้นแก้วโดยต๋าอันบ่พับเตี้ยงได้ 7 วันก็มีแล ในฐานะตี้นั้นจึงได้จื้อว่าอนิมิตตเจดีย์ ก็หากเป๋นตี้พระพุทธเจ้า สัตหะถ้วนสองหั้นแล ในเมื่อพระพุทธเจ้าออกจากตี้นั้นแล้ว ก็มาเนรมิตโจมโคมแก้วข่ายจักรวาล เตียวไปมาแถม 7 วัน ก็ได้จื้อว่าสัตตมหาถ้วนสาม สัตตมหาถ้วนสามจะแล กันว่าพระพุทธเจ้าได้เสด็จออกจากโจมโคมแก้วแล้วก็มาอยู่เฮือนอันเตวดาหากมาเนรมิตนั้น ก็มาพิจารณายังธรรม อันจื้อว่าปิฎกะตังสาม แล้วก็จึ่งได้จื้อว่าสัตตหะถ้วนสี่ก็มีแล ตี้นั้นพระพุทธเจ้า ก็ออกจากเฮือนแก้วเข้าไปสู่ไม้มุจลินทะ ก็บังเกิดยังฝนและลมอันมากนัก ตี้นั้นพญานาคก็มาเลิกปังปานปกงำบังยังพระพุทธเจ้า ตลอดเสี้ยง 7 วันแล้ว และก็จึ่งได้จื้อว่าสัตตหะถ้วนห้าก็มีแล ถัดแต่นั้นไปพระพุทธเจ้าก็ได้เสด็จไปสู่ยังตี้อยู่แตบเก๊าไม้อัชฌปรณิโคต จึ่งได้จื้อว่าสัตตหะอันถ้วนหกก็มีแล ถัดนั้นไปพระพุทธเจ้าได้เสด็จไปอยู่ใต้ราชายตนะ คือว่าไม้มะม่วงมัน ตลอดได้เสี้ยง 7 วัน ก็จึ่งได้จื้อว่าสัตตหะถ้วนเจ็ดก็มีแล ในเมื่อพระพุทธเจ้าได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว ก็ได้มายืนอยู่เสี้ยงยังสัตตหะเจ็ดแล้ว ก็ยังว่าบ่ได้ฉันข้าว เต้าว่าได้อยู่เสวยวิมุตติสุขสิ่งเดียวจะแลนา กันว่า มารอดสัตตหะอันถ้วนแปดนั้นนา ก็มีพญาอินตาธิราชเจ้าเอาน้ำถ้วยนาและไม้สีฟันมาถวายเป๋นตาน ถัดแต่นั้นไปก็มีต๊าวจตุโลกบาลตังสี่นำเอายังบาตรแก้วสี่ลูกมาถวายเป๋นตาน พระก็อธิษฐาน ประสานยังบาตรสี่ลูกนั้นหื้อได้เป๋นบาตรลูกเดียวหั้นแล ถัดแต่นั้นไปก็ยังมีป้อก๊าสองคนได้เอาข้าวสตุก่อน ข้าวสตุย่อย มาย้อนยื่นถวายเป๋นตาน ตี้นั้นพญาอินตาก็ซ้ำเอาหมากสมอติ๊บมาถวายเป๋นตาน เปื้อจะหื้อได้ฉันก่อนข้าว ตี้นั้นพระพุทธเจ้า จึ่งได้ฉันข้าวอันป้อก๊าตังสองนำมาถวายตาน ก็มีวันนั้นแล โส ภควา อันว่าพระพุทธเจ้า หากฮู้โดยญาณผญาทิพย์แห่งต๋นว่าป้อก๊าตังสองคนก็หากว่าได้ตั้งอยู่ในสรณคมน์ดีแล้ว พระก็จึ่งได้เอามือลูบโอมหัว แล้วก็ได้ป๋งยังเกศา 8 เส้น จึ่งเอายื่นหื้อแก่ป้อก๊าตังสอง ส่วนว่าป้อก๊าตังสองกั๋นว่าได้เกศาพระพุทธเจ้าแล้วก็ไหว้นบคบยำ ก็จ๋าอำลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแล ศรัทธา อันว่าพระปุทธเจ้า กันว่าได้ตรัสผญาสัพพัญญูตญาณแล้ว กันว่าอยู่ยังครบถ้วนไขว้สัตตรัตนะมหาได้ 7 วันก็มาลำเปิง ดูยังธรรมจารีตแห่งพระปุทธเจ้าจุต๋นต๋นจุองค์องค์มาแต่ก่อน ก็ได้ฮู้โดยผญาทิพย์แห่งต๋นว่าควรไปเตสนาธรรมจักกัปปวัตตนสูตรแก่อุททการสีและอาฬารสี เต๊อะว่าอั้นแล้วก็ได้ฮู้มาปายลูนว่าเจ้ารสีตังสอง ได้จุติต๋ายไปก่อนหน้าแล้ว ดังอั้นพระก็คะนิงใจ๋ว่าควรจักไปเตสนาธรรมหื้อแก่ปัญจวัคคีย์ตังห้าต๋นนั้นเต๊อะ อันมีอัญญาโกณฑัญญะ ภัททิยะ วัปปะ มหานามะ อัสสสิ นั้นแล กันว่าพระคะนิงใจ๋สันนั้นแล้ว พระก็เสด็จไปสู่ประเทศเขตพระตังหลายฝูงนั้นพักอยู่หั้นแล ตี้นั้นเจ้าภิกขุตังหลาย กันว่าพระพุทธเจ้าเสด็จมาแต่ไก๋ ก็ปากั๋นอู้จ๋าไขกล่าวซึ่งกั๋นไปมาว่า อาวุโส ดูกราเปื้อนเจ้าเฮาตังหลายเหย หนุ่มเฒ่า อันว่ามหาสมณโคดมเจ้ากระตำเปียร กันว่าจักหื้อได้เถิงสัพพัญญูเจ้าว่าอั้น บัดนี้ลอยได้เถิงมรรคผละอันใดอันนึ่งสักอันก็ย่อมมีจะแลนา เหตุนั้นเฮาตังหลายก็อย่าว่าไปฮับไปต้อนเต๊อะ เฮาตังหลายจักได้ฮู้ว่าปายลูนบ่อย่าจะแลนา โส ภควา อันว่าพระปุทธเจ้า ยัตวา ก็หากฮู้จุเยื่องถ้อยกำมันพระตังหลายกล่าวกิริยาแก่สันนั้นนา กันว่าเสด็จไปรอดตี้นั้น อันว่าเจ้าภิกขุหนุ่มเฒ่าตังหลายนั้นก็ปากั๋นเข้าไปไหว้นบคบยำแล้วจ๋ากำมาถามถ้อยว่า ดูราเป๋นเจ้าอาวุโส ดูราเจ้าต๋นมีอายุภัตตัง มักว่ามีสภาวะอันหาตุ๊กข์และเปียธิบ่ได้ยังมีแก่เจ้าอั้นจะลือ ประก๋านนึ่ง วิริยัง อันว่าความเปียร อันว่าเจ้าได้บำเพ็งมานั้นยังบัวละมวลแล้วสันใดนั้นจา ศรัทธา อันว่าสัพพัญญูพระปุทธเจ้ากล่าวว่า ดูกราต้านเจ้าตังหลาย อย่าได้มากล่าวซึ่งเฮาเต๊อะ บัดนี้เฮาตถาคตะก็หากว่าได้ตรัสผญาเป๋นสัมมาสัมพุทธเจ้าแล้วแล ได้เถิงตี้ผะเสริฐกิริยาอันบังเกิดปฏิสนธิอันนี้ เหตุว่าเฮาได้บำเพ็งมานานมีประมาณว่าได้สี่อาสงไขยปายแสนมหากัป ตราบมาเถิงจาตินี้ก็เป๋นปัจฉิมวิภวิกะปางสุดท้อยแก่เฮาตถาคตะแล้วแล ตี้นั้นพระพุทธเจ้าก็นำเอามายังภิกขุสังฆะตังหลายฝูงนั้นไปสู่ป่าอิสิปตนมิคทายวันนั้นมีในเขตเมืองปาราณสี พระพุทธเจ้าก็สอนพระสังฆาหนุ่มเฒ่าตังหลายหื้อหนีไก๋จากบาปเวรกรรม หื้อได้ไปสู่พระนิพพาน อันเป๋นอมตะรมณียะยิ่งนัก ก็ดับยังตุ๊กข์และโต้ษตังมวล ได้จื้อว่านิโรธสัจจะ อันประกอบไปโดยมรรคผละสัจธรรมตังสี่ ตี้พระตถาคตะได้ตรัสฮู้เป๋นสัพพัญญูอนุตตโรสุธัมเมสุ อันบ่ได้เฮียนมาแต่ก่อนก็มีหั้นแล ตี้นั้นพระปุทธเจ้าก็ได้เตสนาธรรมจักกัปปวัตตนสูตร ลำดับปริวรรตมีอาก๋าน 32 หมื่นจักกัปปวัตตนสูตร เหมือนดังรถล้อเกวียน เหตุนั้นนา ก็จึงได้จื้อว่าธรรมจักกัปปวัตตนสูตร เปื้ออั้นแลนา ปาวะติเตจะปานาภะคะวา ธัมมจักเก ภุมมา เทวะมนุสสะเวสุง ภะคะวา อันว่าพระพุทธเจ้า ก็ปาวติเตสนาหื้อเป๋นไปแล้วยังธรรมจักกัปปวัตตนสูตร ตี้นั้นเตวบุตรเตวดา อินทาพรหมยมราช คุนักน้ำปารมัยไอสวน พร้อมตังเจ้าภิกขุหมายมีอัญญา โกณฑัญญะเป๋นประธาน ก็มีใจ๋บานจมจื้น ปากั๋นขาบไหว้อัญจุลี สาธุก๋านมีก้องเกิดมียามนั้น บ่เต้าแต่นั้นแผ่นดินอันหนา สังขยาว่าได้ 240,000 โยจนา อันกัณนาก็ร้องก้องหวั่นไหวไปมา แม่นว่าเขาสิเนรุราชและมหาสมุทรสาคร ก็มีอาก๋านอันความเคืองเยือกตี๋ฟองมากนัก โลกธาตุตังมวล ก็ร้องก้องหวั่นไหวไปมา มีรัศมีอันส่องแจ้งรุ่งเรืองไลไปเสี้ยงจุก้ำจุปายยามนั้น อันว่านาเตวบุตรเตวดาตังหลาย บางตี้บางคนมนุษย์จาติก็ได้เถิงยังปารมีธรรมเสี้ยงไขว่ มีประเภทว่าโสดา สกิทาคา อนาคา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิก๋านมาแต่ก่อน ก็มีวันนั้นบ่ยาจะแลนา อันว่านาญาปัญจวัคคีย์ตังห้า กันว่าได้ฟังยังธรรมจักกัปปวัตตนสูตรวันนั้น ได้เถิงยังอรหันตี อรหันตา โสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋นแล้ว ดังอั้นในป่าอิสิมิคทายวันตี้นั้น เจ้าก็ไปจาริกสั่งสอนธรรมหื้อแก่จาวโลกได้ฮู้ทั่วกั๋น ก็มีประก๋านดังกล่าวมานี้แลนา โสตุจนะสัปปุริสะตังหลายได้ฟังยังธรรมจื้อว่า ปฐมสัมโพธิกถา อันพระพุทธเจ้าโคตมะหากได้บำเพ็งมาเป๋นปางตี้สุดซ้อยลา ตราบได้ตรัสผญาสัพพัญญู ขอต้านตังหลายจุ่งนำไปพิจารณาดู ถี่หื้อแม่นตี้กองธรรม ได้ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่จุร่ายมุสา บ่ดื่มกิ๋นสุราเมรัยน้ำเหล้า ก็เตี้ยงว่าจักเข้าไปสู่เวียงแก้วยอด อมตะมหาเนรปาน ต๋ามบุญอันได้กตาธิก๋านมาแต่ก่อน ก็มีวันนั้นบ่ยาจะแลนา นิฏฐิตัง ขีญา อันสังวรรณนายังธรรมดวงจื้อว่าปฐมสัมโพธิกถา อันย่ออันแคบก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังยังธรรมเตสนาปฐมสัมโพธิ เป๋นตี้บัวระบวนลงไป ก็อนุโมทนาตานกับต้านตังหลายเน่อ ตี้ได้มีจิตใจ๋อันดีอันงาม ได้ฟังพระธรรมเตสนามาโดยตลอด ก็ขอบุญกุศลตี้ต้านตังหลายได้หอบยับบำเพ็งมาตั้งแต่อดีตกาละปางก่อนแล้ว ส่งยู้หื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนาไปใจ้ๆ ขออนุโมทนากับต้านตังหลายเน่อ ต่อไปนี้ก็ขออนุโมทนากับผู้มีจิตศรัทธาตี้ได้ร่วมบริจาคปัจจัยในก๋านสร้างโฮงครัว ห้องน้ำห้องส้วม ตี้สำนักสงฆ์เทพนิมิตรบ้านเปียน หมู่ตี้ 2 ต๋ำบลเทพเสด็จ ต่อจากตะวันนั้น ก็มีอาจ๋ารย์พระครูศรีปทุมรักษ์ เจ้าคณะต๋ำบลเชิงดอยเขต 1 เจ้าอาวาสวัดหนองบัว ได้ร่วมทำบุญในก๋านสร้างห้องน้ำห้องส้วมมาแถม 20,000 บาท ก็ขออนุโมทนาเน่อ ถัดนั้นไปก็มีแม่อุ๊ยนาง ยกคำจู บ้านแม่ฮ้อยเงิน ได้ร่วมทำบุญมาตะวาแถม 500 บาท แล้วก็ลูกหลานป้ออุ๊ยนวล ติ๊บปะละ บ้านแม่ฮ้อยเงิน ร่วมทำบุญมาแถม 10,000 บาท ก็อนุโมทนาตานกับต้านตังหลายเนาะ ตี้ได้หื้อได้ฮอมปัจจัย ในก๋านสร้างโฮงครัว ห้องน้ำห้องส้วมของสำนักสงฆ์บ้านเปียน หรือสำนักสงฆ์เทพนิมิตร อันตั้งอยู่หมู่ตี้ 2 ต๋ำบลเทพเสด็จ ก็ได้ไปปกสร้างห้างแป๋งจ้วยเปิ้น ก็อนุโมทนากับต้านตังหลายตี้ได้หื้อฮอมกั๋น แล้วก็ วันนี้ตุ๊เจ้าพระนักจัดรายก๋านตังหลาย จะไปจุมนุมผสุมกั๋นตี้วัดห้วยงูใน จะได้ไปอู้ไปจ๋าเถิงงานตี้จะเกิดขึ้นในวันตี้ 12 นี่ เปิ้นจะทำบุญยกฉัตรเจดีย์ แล้วก็จะได้ถวายตานเจดีย์ตี้ต้านเจ้าภาพได้กึ๊ดล้ำต๋ำสร้างเอาไว้ วันนี้ก็จะได้ไปจุมนุมกั๋นตี้ปู๊น ไปอู้ไปจ๋า ไปวางแผน นอกจากนั้น ก็ยังจะได้วางแผนก๋านตี้จะไปกึ๊ดกิ๋นดาตาน ตานเตียน วันนี้ก็ตานนะเตียนนะ ไปตานตี้ห้วยงูใน แต่จะตานวัดไหนพ่อง ก็เดี๋ยวก็ไปฟังกั๋น แล้วก็วันตี้ 21 จะไปตานตี้บนดอยอินทนนท์ วันตี้ 21 เดือนนี้ แล้วก็จะอู้จะจ๋าเกี่ยวกับประเพณีตานหาคนต๋าย งานบุพเปตพลี ประเพณีตานหาคนต๋ายตี้ม่อนพระเจ้าสี่สองเมือง จะทำกั๋นวันใดนั่นก็จะอู้กั๋นวันนี้ แล้วก็จะอู้กั๋นเถิงเรื่องปกสร้างห้างแป๋งตี้วัดปางปอย อำเภอฝาง เปิ้นสร้างเจติยะ แล้วก็จะอู้จะจ๋ากั๋นวันนี้ว่าจะจ้วยก๊ำจูโจตกะศาสนาเจื้อใดพ่อง ก็จะได้อู้กั๋นวันนี้ แล้วก็แถมหลายงานตี้จะได้อู้กั๋นวันนี้ ก็ได้ขีดได้เขียนได้จดไว้นี่หลายตี้หลายตางว่าจะอู้เรื่องหยังพ่อง วันนี้ก็ธรรมมันยาวเนาะ เกือบจะชั่วโมง พยายามเตสน์หื้อไวตี้สุด จะหื้อมันปอกับเวลา บ่าเดี่ยวนี้สมควร 5 โมง 59 ละ ก็จะต้องเลิกลาจากต้านตังหลายไปก่อน เพราะว่าจะต้องเดินทางไปห้วยงูใน 6 โมงนี่ก็นัดคนขับรถละ ตุ๊เจ้าตังหลายตี้จะไปก็ ตี้อยู่ไก๋ก็นัดกั๋น 6 โมง โดยเฉพาะต้านมหาสมชาติยังอยู่ลำปางอะ ใค่จะออกมาตั้งแต่ตี 4 ละ เพราะว่าตางต้านเจ้าภาพนิมนต์ไปฉันภัตตาหารเพลตี้ห้วยงูในปู๊น จะเป๋นแก๋งเป๋นหยังก็ว่ากั๋นไป วันนี้ใจ๊เวลามาเตี้ยงกาละเวลาพอดี ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง